หลายคนมีคำถาม หรือหลายคนที่เขามาปฏิบัติแล้วว่า ยิ่งปฏิบัติธรรมฮั่งทุกข์ยิ่งกว่าเก่าอีก กว่าบ่ปฏิบัติ มันคือเป็นแนวนี้เขาว่า กิเลสมันย้าน พวกเฮาหนีจากมัน มันเลยหาแนวมาลากไว้ มาหา ที่จริง มันบ่แม่นแนวนั้นดอก เป็นเพราะว่าเฮามีเวลาอยู่กับตัวเองมากขึ้น เฮาก็เลยเห็นสาเหตุแห่งความทุกข์ ความเร่าร้อน ความกังวลมากขึ้น แล้วก็ในความอยากพ้น ในความอยากพ้นผ่านไป ว่าอยากดับทุกข์ อยากสิ้นทุกข์ อยากบ่อยากเกิด เฮาไปตั้งความหวังเอาไว้ มันก็เลยทุกข์กว่าเก่า มันก็เลยทุกข์ เพราะว่าคำว่าหลุดพ้น คำว่านิพพาน คำว่าปล่อยวาง มันบ่แม่นของที่เฮาเคยชิน เฮาเลยมีความรู้สึกว่าทุกข์กว่าเก่า หนักกว่าเก่า อันนั้นอันนี้ก็บีบคั้นเด้ และตอนที่เฮาบ่ทันได้มาปฏิบัตินี่ คือเฮากำลังหลงระเริง ไปกับอารมณ์ความเพลิดเพลิน ความมัว ความเมา ความนึกคิดปรุงแต่ง และสิ่งทั้งหลายที่เฮาอยากได้ โดยทางโลก มันตาเห็นได้ มันสัมผัสได้ มันเอามือจับลูบคลำได้ ถ้าเป็นรถก็ว่า มันมักสีนั่นทรงนี้ มันไปขึ้นนั่งได้ มันมีจุดหมายแบบนั้น แล้วก็พยายามหาเงิน คิดหาวิธีต่างๆ เพื่อสิให้ไปได้มันมา เพราะว่าตามันเห็นอยู่ มันเลยบ่ฮู้จักว่าเจ้าของกำลังเป็นทุกข์กับสิ่งที่อยากได้อยู่นั่น มีแต่ความเพลิด ความเพลิน ความเมา ก็คือความบ่รู้ความคิด ความบ่รู้อารมณ์เจ้าของเองน่ะ มันเอาความรู้สึก มันเอาความรู้สึกว่าไปมีความสุขไว้ ไปพอใจไว้ ไปยินดีไว้ กับสิ่งที่เฮาอยากได้ นั่นแหละ มันเลยมีรู้สึกว่าบ่ทุกข์ มันมีความหวัง มีความรู้สึกพอใจกับสิ่งที่กำลังอยากได้อยู่นั่น หาอยู่นั่น มันเลยบ่มีอิหยังรั้ง อีกอย่างหนึ่งก็คือคนส่วนมาก 99.99% นี่ก็ ถ้าว่าหาสิ่งทั้งหลายเหล่านั้น ก็ส่งเสริมและสนับสนุนกันแบบย้องกันแบบนั้นแบบนี้ เลยมีความเพลินบวกเข้าไปเรื่อยๆ นั่นแหละ ชีวิตทางโลก ในความอยากได้ ในความอยากได้ อยากดี อยากมี อยากเป็น อยากร่ำ อยากรวย อยากยศถาบรรดาศักดิ์และอำนาจต่างๆ ต่อมามันสุดยื้อแย่ง มันบ่เป็นไปดังใจ อกหักผิดหวัง มันบ่เป็นไปดังใจที่เจ้าของหวังไว้ ก็เริ่มเข้ามาปฏิบัติธรรม เริ่มเข้ามาปฏิบัติธรรมนั่นเอง พอทหารเข้ามาทางธรรมเนี่ย คนที่เคยเห็นด้วย ยินดีด้วย ร่วมพูดคุยสนทนาทางโลกๆ เว้าพื้นผู้นั้นบ่ดี ผู้นี้ดี อันนั้นบ่ดี อันนั้นบ่งาม อันจั่งไปหม่องหั้นไปหม่องนี้ บ่ว่าสิเป็นเรื่องหาอยู่หากิน เรื่องยศถาบรรดาศักดิ์ นินทาต่างๆ เป็นอันเดียวกันเด้ เป็นอันเดียวกัน อกหักผิดหวังมาแล้วนี่ เริ่มตีโตออกห่างหมู่ เข้ามาสู่ทางธรรม หมู่ที่เคยคุยก็บ่คุยเด้บัดนี้ ก็สิเว้ากระแทกกระทัน เว้าเสียดสีต่างๆ นานาสารพัด ก็เลยว่า เลยไปเป็นทุกข์กับเขา แต่เก่าเขาคือเว้า ถ้าเว้าเรื่องโลกเดียวกัน ความอยากได้ดีมีเป็นเดียวกัน เป็นอันเดียวกัน บัดนี้ผู้นี้เริ่มอกหักผิดหวัง เริ่มเข้ามาอยากหาที่ทำใจ ก็เลยไปเข้าใจว่าคือทุกข์เก่าๆ นั่นแหละ ที่จริงมันบ่ทุกข์เก่าๆ ดอก เพราะความเฮาบ่เข้าใจคำว่าความสงบมั่ง เฮาบ่เข้าใจคำว่าปล่อยวางมั่ง แล้วเฮาก็บ่เข้าใจวิธีที่ให้เฮ็ดเกิดความปล่อยวาง หรือสงบ หรือนิพพานก็แล้วแต่ เฮาบ่รู้จักมัน เฮาไปคาดคะเนไว้ว่านิพพานต้องเป็นจั่งซั้นจั่งซี้ คือเฮาไปคาดคะเนตอนเฮาอยากได้รถนั่นแหละ ปล่อยวางต้องเป็นแบบนี้ เฮาไปคาดไว้อีกแล้ว ไปตั้งอีกแล้ว อรหันต์ต้องเป็นแบบนี้ ก็ไปตั้งอีกแล้ว นั่น นั่นแหละ มันก็เลยเป็นทุกข์กับความหวัง ฉะนั้นเฮาต้องวางความหวัง สิ้นหวัง เบิดหวัง บ่ไปหวัง แต่ว่าวิธีสิ้นหวัง เบิดหวัง วางความหวัง ก็คือรู้จักลมหายใจ มีสติรู้อยู่ในปัจจุบัน บ่ต้องไปคาดคะเนดนเดา ไปวางแผน ไปวางผังอิหยังไว้ ถ้าเฮาอยู่แค่ปัจจุบันขณะว่า รู้ลมหายใจเข้าออก เนี่ย ผู้มีคำบริกรรมก็มีไป หายใจเข้าพุท หายใจออกโทก็ว่าไป ถ้าเฮาอยู่แค่นี้ มันก็สงบแล้ว โดยที่เฮาบ่ได้ไปวางความสงบไว้ข้างหน้า บ่ได้ไปตั้งความหวังไว้ข้างหน้า บ่ได้ตั้งสิ่งที่ว่ากูต้องเป็นอรหันต์ให้ได้ บางทีก็ไปตั้งไว้จั่งซั้นก็เพื่อสิเอาชนะผู้อื่นซึ่งเด้ เข้าใจบ่ล่ะ เพื่อสิเอาชนะผู้อื่นเด้นั่นน่ะ บ่ได้เอาชนะตนเด้นั่น นั่นแหละ นั่นก็มี แบบนั้นก็มี เอาล่ะ คนทั้งโลก นั่นแหละ อย่างว่ามานั่นแหละ ถ้าเฮาสิตีตัวออกห่าง ห่างเรื่องราวต่างๆ ที่เคยหมกมุ่นครุ่นคิด ปนเปกันไป มีอารมณ์ร่วมเดียวกันอยู่นั่น มันบ่เป็นหยัง ถ้าเว้าพื้นคนก็เว้าไปนำกัน นินทาคนก็นินทาไปนำกัน อยากได้รถก็เห็น ให้ซอยกันเลือก เอาสีใดดีเฮา เอาแบบใดดีเฮา บ่ว่าสิรถมอเตอร์ไซค์ รถใหญ่ รถน้อย หยังก็แล้วแต่นี่ มันสิร่วมกันได้ เพราะว่ามันเห็นอันเดียวกัน ตามันเห็นอันเดียวกันเด้ มันเลยมีความว่า มีผู้เข้าข้าง มีผู้เห็นด้วย มีผู้ให้คำแนะนำ เพราะมันเห็น แต่ว่าทางธรรมนั่นน่ะ เปลี่ยนความเห็นใหม่เด้บัดนี้ เพราะว่าคนทางโลกมันบ่ได้มาเห็นหลายปานนี้เด้ น้อยนักน้อยหนา เทียบแล้ว ในประเทศเฮานี่มีพระอรหันต์พอ 100 กว่าเดี๋ยวนี้ ทั่วโลกนี่มีอยู่ กะว่า แล้วก็เลยว่ามันน้อยๆ กว่าสิมาได้ยินได้ฟัง สิ่งที่เพิ่นนำความจริงออกมาบอก แล้วพระมันบ่ได้แม่นว่าแต่งตัวคือกันเด้ บ่แม่นโกนหัวห่มผ้าเหลืองเอิ้นว่าพระเลย บ่แม่นเด้อ พวกหลอกลวงต้มตุ๋นก็มีเด้ ซั่นแหละ มันต่างคือหยังนี่ บัดนี้ถ้าเฮาบ่ได้ยินได้ฟัง ที่มันตรงกับชีวิตจริงของเจ้าของเอง เกิดความสะเทือนใจ เกิดความเห็นตามความเป็นจริงแล้ว ก็เปลี่ยนความเห็นมาใหม่ได้ ส่วนมากคนเข้าวัดฟังธรรมก็คือคนอกหักผิดหวังนั่นแหละ อกหักผิดหวัง บ่ได้ดังใจ ชีวิตบ่สมปรารถนาทางโลก ก็จั่งค่อยเข้ามา ก็มีเหตุนั้นแหละ ที่สิมาโดยทั้งๆ ที่ตัวเองร่ำรวยและสมหวังดังปรารถนาทางโลกอื่นหายาก แต่ก็มีอยู่ อาจสิเป็นพันล้านต่อผู้หนึ่ง พันล้านคนต่อผู้หนึ่ง โลกตอนนี้มีอยู่ 7,000 ล้าน แต่ประมาณเจ็ดคนล่ะไป เอาพันล้านต่อหนึ่งนะ ประมาณนั้นแหละ ผู้เขาเจ้าเห็นได้อยู่ ก็มีอยู่ นอกนั้นก็ โอ้ย อกหักผิดหวัง ชีวิตบ่สมบูรณ์ บางคนก็เข้ามาเพื่อบวชเพราะว่าขี้คร้านการงานก็มี บวชเพราะว่าหวังร่ำหวังรวย สิหากินทางนี้ก็มี แต่ว่าที่ว่าสิตั้งใจเข้าสู่ความพ้นทุกข์แท้ๆ นี่ก็หายากคือกัน นั่นแหละ ธรรมดา คือว่ามันเป็นหยังคือทุกข์กว่าเก่า ถ้ามาปฏิบัติธรรม หมู่ก็บ่เอา หมู่เพื่อนฝูงก็บ่คือเก่า มันก็บ่คือเก่าแล้ว มันเปลี่ยนความคิดใหม่ล่ะ มีความคิดว่า เห็นความทุกข์ เห็นว่าทำมาหากินนี่ ทำมาหากินไปหยัง เนี่ย ผู้มีความเห็นแบบนี้ก็มีอยู่ดอก ว่ากูสิหาไปฮอดไส สมมุติว่าฟังธรรมหลวงพ่ออันนี้แล้วนี่ สาหากินไปตาย หากินซ้ำตาย รวยก็ตาย บ่รวยก็ตาย เอ๊ะ บัดนี้มันก็ถามหาจุดหมายตัวเองตั๊วบัดนี้ ถ้ามันเข้าใจแล้วว่าคนมันยอมรับมั่งบ่ยอมรับมั่งในความตายก็ช่าง แต่ว่ามันก็สิค่อยๆ เห็นทางของมัน พวกเจ้าเป็นหมอ ก็เป็นไปตายนั่นแหละ เป็นตำรวจ เป็นทหาร ก็เป็นไปตายนั่นแหละ เป็นนายก เป็นหยังก็แล้วแต่ ทุกอย่างก็เป็นไปตายนั่นแหละ หากินซ้ำตายนั่นแหละ บางทีมันก็สะเทือน ก็มันก็คิดได้เด้บัดนั่นแหละ ความเห็นมันเลยแตกต่างกัน กับหมู่พวกเก่าๆ ที่เคยไปเล่นไปเที่ยว สนุกสนาน เข้าผับเข้าบาร์ ไปหาหมอร้องหมอลำ เบิ่งหนังฟังเพลง หลายอย่างนั่นแหละ มันเลยมีความเห็นต่าง มันก็เลยรู้สึกว่าเจ้าของทุกข์กว่าเก่า แต่ธรรมะนี่เป็นเรื่องส่วนบุคคลเด้อ เป็นเรื่องเฉพาะตน เป็นเรื่องที่เอาให้ไผบ่ได้ ฉะนั้นบ่ต้องไปสนใจดอก กิเลสสิเอิ้นว่ามารก็ว่า ก็สิเทียบอีกแบบหนึ่ง แต่มารจริงๆ แล้วก็คืออภิสังขารมาร คือความคิดเจ้าของล่ะเป็นใหญ่ ความคิดเจ้าของนั่นแหละ เวลาเฮาเฮ็ดทางโลก เฮ็ดทางโลก สิเฮ็ดอันใดอันหนึ่ง ไปขอความคิดเห็นจากเขา ต่างคนต่างให้ความคิดเห็น น้อมนำไปทางเดียวกัน คือให้สำเร็จตามเป้าหมาย แต่ว่าทางธรรม มันบ่มีผู้ใดมาคิดเห็นแนวนี้ดี มีแต่ผู้ปฏิบัติเท่านั้นเด้ จั่งสิบอกความเห็นเดียวกันได้ แล้วมันจึงต่างกัน ก็เลยว่าทุกข์กว่าเก่า อันนั้นอันนี้บ่มีไผเห็นนำ ก็จั่งว่าปัจจัตตัง เฉพาะตน น้อมเข้ามาสู่ตน เป็นเรื่องเฉพาะบุคคลเด้ บ่แม่นว่าสิเห็นนำกันได้ มันบ่คือรสชาติอาหาร กินจานเดียวกันได้ มันก็ยังบอกเค็ม มันก็จาง มันก็เผ็ด พอดี พอดีนัวแล้ว มันแล้ว ขนาดกินทอดไข่จานเดียวกันก็ดี สิว่าอิหยังกับแนวจั่งซี้ นั่นแหละ จั่งว่า เคล็ดลับของอยากให้ถึงความสงบก็คืออยู่กับลมหายใจ เคล็ดลับของความสำเร็จปล่อยวางก็คืออยู่กับลมหายใจ บ่แม่นการไปอยู่กับความคิดที่ไปตั้งไว้วางไว้เด้ เพียงว่ามีสติ สติคือรู้สึกอยู่ในลมหายใจเข้าออก เย็นเข้าเย็นออก เย็นออกเย็นเข้า อยู่เพียงแค่ในโพรงจมูกเท่านั้น นั่นแหละ สติก็คือตัวนี้ ปัจจุบันก็คือตัวนี้ ปล่อยวางก็คืออันนี้ แบบนี้ รู้สึกนี้ รู้สึกในลมหายใจแค่นี้ บ่ได้มีความคิดเด้ แต่ยังคิดอยู่ มันบ่แม่นเอิ้นปล่อยเด้ ถ้าปล่อยต้องบ่คิด มีแต่ความระลึกรู้ รู้หยัง รู้ลมหั่นละ บ่แม่นรู้หยังดอก นั่นแหละ จึงบ่สมควรที่ไปเอาคำคนอื่นมาใส่ใจ แล้วก็อย่าตั้งหวังในใจของเจ้าของไว้อีก ใจว่า ต้องเบิดหวัง ต้องสิ้นหวัง ก็ว่าไป อันนี้เป็นแค่คำแนะซื่อๆ แต่ความจริงลมเข้าออกในลมหายใจ แล้วก็มีอาการปีติเกิดขึ้น ขนลุกมั่ง นิ่มนวลกลางหน้าผากมั่ง ขนาดนั้น ในภายในสภาวะหรือปรากฏการณ์หรือความรู้สึกต่างๆ มันยังก็เกิดในเฮาเอง นี่ขนาดเป็นเรื่องเฉพาะตน บางครั้งก็ปีติแบบโยก แบบสั่น แบบน้ำตาไหล แบบปลื้ม แบบแสง แบบลอย แบบเหาะ แบบจมลง แบบวูบลง สารพัดแต่เรื่องที่เป็นเนี่ย มันก็ยังมีแบบนี้ นั่นแหละ มีแบบนี้ก็ซ่างเด้บัดนี้ เป็นเรื่องเฉพาะตนเด้บัดนี้ บ่ต้องไปคิดหาเหตุผลมันดอก คือรู้กับมันโยก รู้กับมันสั่น รู้กับมันขนลุก รู้กับมันเห็นวับวับแวบแวบ รู้กับมันได้ยินเสียง ได้กลิ่นหอมมั่งเหม็นมั่ง รู้กับมันซื่อๆ หนึ่งเด้ แต่บ่ได้คิดกับมันในสิ่งที่รู้เด้ ในสิ่งที่เกิด นั่นแหละ บ่ต้องไปหากันหยังว่า อยู่กับลมโลด มันสิเกิดหยังก็ซ่างเถาะ อยู่ไปจนตายนั่นแหละ นั่นแหละ เห็นมันอยู่แค่นี้แหละ บ่ต้องไปตั้งหวังไว้ ถ้าว่าตั้งหวังไว้เนี่ย โอ้โห ทุกข์โลดแล้ว นั่นแหละ เอา พอ